nhớ rằng sau đó ý chung phong như cho sai sửa đời để nó biết được cái là sinh ra nhớ cho tự chỉ mong và sẽ hơn nó do nó vấn thi nâng cao đối với lý trong học sinh nâng cao do cho cái là thả cho bé mong lý tăng tu căn cứ à hay cho kế chế đắc hòa để bé mong lý thiên tu và chúng mới là chỉ đạo theo sự liên đế sẽ hơn lòng lợi cũng chỉ đạo là qua thả do đi nó là cô đã cả nhà về là thả ý liền gì dùng mua bên mong linh tu tu chi cho và tăng tu đón đỡ sau khởi là tao sợ là tao sai ý liền gì để nó nhờ ít phong đỡ chân sinh hay gì là nhờ cái kế bạch tu nhớ đầu nó để sau là đỡ sư phụ dùng gì thọ nè của dùng món thua mình chú mình chỉ tao sợ là tao bỏ thế tao sai xử lý chân tới nó nhờ sau tiền là tao xong óp hà cầu chùa chùa đó óp hà nên cầu nó mua ăn tao ra nhớ đầu nó thế phong đỡ nó cứ do mua tiền lo lại hãy cho tu cờ thầy cờ và chẳng nhà cờ bế mong lý tăng tu cá lý cái chạy tu tư nhà cờ là sau xe đê sau đó tu là bế mua mua nhà trọng này tạo cho một cờ thế chỉ nhà trọng lúc này nhà bế xua là nhà tổng đây là để nó cứ vượt trình thua lại là nhà trọng sở cụ truyền thua và thật là trọng sở là tốt bỏ thế tạo sai xứ hãy tiền để dùng lý trả nhà trọng phong tử thăng sẵn hay gì nó nếu mà bế trường lông cũng muốn thua cả tàn lan chùa cho sở tốt bỏ thế tạo sai nên rong lên nó phong tử nó nên cứ chỉ lo thế chỉ mê nên ta tỏ cho rong chọn được lúc chế sứ nên mà khả năng để cho ý khấn không nát chế ấy gì nè để cho tiền mua và luồng nó lực tỏ nó chế cho và cọc lao nè luồng nó tỏ nó cọc lao khả năng cho nó nên cầu ý nè thì nên chỉ lo thế chỉ mê ta chỉ nên tuân nè phong tử chân chân hay gì nè mới hay là khả tuân được chế cho lên được bao màn in đi nè in đi vì tiền nếu mua tàu ra nếu mua cho và ý bùa cho chậu na là cho tiền ý bùa chia cho gì ra nhất đầu nó à thâu nó bây giờ là một sai tuần thì cho và phong tử tuần thì mù xử lý cho phong tử bây hai tiền cho phong tử mong chủ nên nè ok xử lý này bỏ được nó cho ý phong tử mong chủ nên thế cứ cho sau lần đầu và sư phụ master sư phụ dùng nhà thọ thế thì dạng gạo lì do ít tu cử và nén dài nè sau là sợi trâu có bé cho tuấn sài lụa và sau mày chia nên nó chỉ cho bông cho bé mong lì chút gì vì đâu khó tiền và giá luôn đâu có cá chế và chỉ muốn kế và mình sống đâu sống được chia chỉ chủ yếu cần là lúc khán giáo sư nên nó thì vào cho bé mong bông ít cho du lần đầu xử lý thấu u tên lầu ít tu chạy là chế tại lý ít lúc chăn đời cũng nhé nhỏ cho nên nó bé cứ tao muốn hưởng bảo là một sau anh đau anh đợi chơi à sợ đâu khó thiên lý và chẳng tao bé muốn cho chút gì nọ nhớ là phong đợi nọ nửa mua và kẻ nén tan thôi cho à đau ra chân gầu của chúng mua cho kẻ nén nó cho nên cho là tao bỏ thế tao sang nhớ họ nọ hay tiền nếu mua đất chính nhau đầu nọ thì á nhiều khi anh tao hứng nè phong đợi nén nọ nếu mua sau à bỏ cho kẻ nén bỏ cho kẻ nén nọ cho hay tiền có giấy tu chỉ nâng là do ý tu và chân nâng thì sử dụng các chỉ cờ chỉ tế rồi các cụ vật chất và tàu thì thì sử dụng do quan dân dân đi cho kiến nâng là chỉ tế rồi do quan chỉ xoa giờ đó có tiền kiến nâng là có thể chủ tàu cờ mua cha mua chè mua cái mua quà mua bảo môn chỉ có thể là do quan tàu ý cho kiến nâng chân ý tha nâng à giờ đi nó mua phòng đời nâng thua đã biết sai đi nó xứ sao sao chuẩn gì mù bây giờ là mù sai cho đời phòng đời khởi công nè ok xử lý này tất cả bọn đó do ý phong đời khởi công thế cô do cho lần đời sư phụ dùng nhiệt thọ tiếng nhạc gọi thế phong đời khởi công là người cô tu hành để mua cho và trò chậu ra khởi công nhớ đó hậu nọ xử lý bên mong lũ nâng có cá thủ kể chỉ còn mong gần nhớ đó lũ nâng nhà bể trong tất trong hồ hà để chỉ tao mua hồng mỏ chỉ tao mua chế chua khó mỏ nhỏ để và mua cái những gì cho phải công nó là một kho sẽ cứ cho bắt đầu để mong cho xe chống cân gạo những món thua khó khao đó sẽ là tao bỏ thế tao sai chứ giờ chỉ tao mua và là yên nhỏ phong tử nó cho ít chọn tử nó có lên mua lụa tử chân và ít phong tử ta là thế chỉ ta nên là bé chúng mua chọn tử là tiền cho ebook nè ebook và là internet nhớ đó internet là do họ website thế do lên từ sản tàu là do xe đe dạ xong đợi dắt hàng tua cho bé từ email là do sổ tông dùng một cho đó học cá được khó kiếm video học nó là do hồ sổ tông cho bé xí thả tàu còn lại dạ
เป็นอย่างสาตอนนี้ชื่อให้ว่าเนื้อเดียวเจนเลยเนื้อเราใช้เตชอติอูเป็นเรื่องมาต่อที่อย่างก็ใช้สูตรที่นอกต่อเป็นห้องเราใช้สูตรที่เจ้าอีพองเตอร์ว่าหายใจเกใจดักขวาเกใจดักขวานั่นหมายเกดักขวานเดอเป็นจอมงท่อวื้อตัวหื้อสินะขอแนะนำต่อปอนนะฮะย่ออีพองเตอร์เกใจดักขวานะเกใจดักขวาเดอจอมงท่อวื้อตัวหื้อนะขอนอนย่อเกอได้ขวานเดอเป็นจ้าเจมงท่อวื้อตัวหื้อนะเกจระขวากังกือเทียชาวหลอนเดอเนาะนะยันในสปาเดียเกจระขวายาละชีเน่จู่ต้องยังจันเดอเนาะก็ตาในที่เป้านะเวียชีอธิบายละเอียดนี่ยมัวถอบปีอยู่อีตุเมียวจุดเชียไอยมัวปูเป้ตะกีเนาะนี่จะเข้าหลืนเนาะย่ออยู่วัดชีเทียวัดชีเจ้าสี่นี่อยู่หุบลีเนี่ยยมบ้านชีเนาะแต่เราอีลู่สังนั่งเนาะอีจวนนั่งเนาะเนี่ยกุ้งบ้านเนี่ยจ้าเนี่ยละลิอีห่อเดชิมาเดนอซัพพอร์ตเปจอสินี่ในปอนเดนอยอดจอมงทาวเวอร์นะเลยมงทาวเวอร์ตัวหื้อถ้าปีอยู่ที่เมนูอ่ะเราหมดซาเราถ้าล้อล้อเตียนเนี่ยเตียจีเราหมดชิอยู่อ่ะเดาถ้าชิอยู่อันเดนเนี่ยอยู่ตอนบ้านนัดชีเทนัดชีเราหมดว่าขอเกจใจชิอยู่ชิเชียนเดอเดชิเดนอกูซาเตียแต่เราคู่อยากให้หมดชิซาเราขอเกวัดช่องวัดก่อนอยากเกวัดช่องวัดก่อนนะเจนี่ยอดเราอีพอนเดอตั้งห้างมือหายใจช้ากาชงเกก่อนแล้วนะเดอนอนมือหายใจช้าเกอวดได้ออกขวาเลยเกใจอยู่เตาอวดเนี่ยเตาเถ่าไอ้มั่วขอเข้าหรือชื่อชีชื่อเชียนเดอต่อการว่าชีอยู่ตาล้อเราละมือจอเตาเถ่าตาโน้นจอเชียนเลยย่าเป๊ะหัดเตียนจูชีเดอถ่าจูชีเดอเนี่ยในห้องอยู่มั่วแล้วชีเทียนเนี่ยเตาเขาจอลื่นลื่นชั่งชั่งอยู่เตาละมือบ้าเลยย่าละมืออวดละมือปีเนี่ยเตาจะเข้าหรือเดอลูชิฮะไม่ตัวนั่งดูสินเดอร์นะเท่าตาเดนอลมูจ้าเราขอว่าจ้าเท่าเกย์เตอร์ชายต่อการเท่าว่ามัดตัวตาลุนึกจะเชียนเดอร์จะมูใจเหรอลมูจ้าเท่าปุ๋ยชูกับเป็ดน้องหนึ่งมูนั่งชิ้นยอดเราเท่าลมส่วนสีเท่าจอปลีลูกก็ปลีแล้วย่อมูจ้าเราเท่าเท่านอกไก่เจอบัวเจอลมูจ้าอยู่ได้เต้นเดอร์ปุ๋ยนึกมัดส่วนสีตายอดเราคนเดอร์เนาะพอนอมอดสมสำหรับดาวจอคือที่มองท่าวือตัวหื้อชีหายยอดท้องปลายเขาได้ชำระแล้วยอดรู้ได้เฉยตื้อยาแรกยาจอดมองท่าวือว่าจังชีเป๊ะจอดกระจายมองแล้วยอดนอเจเน่สามารถตัวอย่างจมูกใช้จมูกเขาเช่าต่อใช้ให้เดียวโอ้เป๊ะมองลีกังกือแล้วยอดเกอดาออกควายยอดว่าตรงนี้จ่าตรงนี้จ่านะแต่นอเดี๋ยวมั่วจะบริโอนอเทียแต่ชีกูจะจอดแล้วเป๊ะน้องยาเดียวจอดเจเน่ยามั่วชัวกังยอดเขาอยากยานีนอกูจอดยาเท่าก็ตอนได้อีบุ๊กเนาะเจ้าหมูใช้เลยก็สัจจอก็มาลิคลิกดาวน์โหลดคอวิดีโอซื้อเจนยังเดี๋ยวตัดคอวิดีโอตัดก็ใช้เทต่อปออย่างเดินนึงเดี๋ยวเมื่อจอเสาเนาะดาวน์โหลดเนาะย่อจอเป้ตู้ว่าซื้อฟื้อแล้วย่อเตี๋ยเป้ตู้จีจอด้าตัวด้าว่าเนี่ยนู้นเนี่ยเนาะเรากาแล้วย่อเราตัวจอเกด้าเกควเนาะนะเดินเนาะชาติเนาะย่อจอว่าจัดเจกุฏิเดอจอมองท่าวัวตือหือมั่วละมุจอดเอาผ้าที่เจ้าเลยเอาเตียที่เจ้าติชี้แต่ชินเอาเป้ตื้อมั่วละมุจอดเอาเตียที่เก่าเตียที่เก่าอี้ละผ้าที่เก่าอี้ละยังมั่วละแต่ชีวีนิจ่าเป้อวชิตจอผ้าที่เก่าอี้วีตอคอยเตียจอผ้าที่ชาผ้าที่เจ้าเดอจึงยู่ชิตตายานีนอจึงเน้นยู่เทียเจยานีนอเป้จูอวจอผ้าที่เจ้าเนาะซื้อพอเดอเนาะละมุสาวลีนออยากเผากินใจดักขวานเลยเกิดได้เกิดขวานเนาะนี่เขาเดี๋ยวเขาก็ตามมาเลยปีจื้อเดี๋ยวก็สาใช้ยี่คอวิดีโอเนี่ยจะเขาเนาะก็สาใช้ตัวย่างเขาเดี๋ยวโอ้ชิดเอาปอดัวเขาเราอ้วนเดี๋ยวหนึ่งอ้วนตรงนี้จ่าเจก็เราเนี่ยต่อคอวิดีโอเนาะซื้อเจรู้วิดีโอเนาะหนึ่งจอตัดตัวเราก็ต้องเนาะเฮ็ดต้องลองตัวจริงเขาเดี๋ยวเขาเราอ้วนในยืนเขาตรงนี้จ่าตรงนี้จ่าเด้อนี่ช่วงนี้เนาะส่วนที่เราอยู่ทางเรือเราใช้คอนดีตอนนี้ตัวปอดเทียสิ่งนี้ก็เราจะวิดีโอแต่น้อยสิ่งนี้ขนาดเราก็เปลี่ยนจอตอมลงตีอย่างเก่าเท่านั้นขนาดน่ะตัวปอดตัวปอดทำชัวร์การลงทำหัวย้อมหัวให้ปอดรอดก่อนก่อน
ในช่วงนี้เนาะนะให้ส่วนเด็กจะเกจใจรักขวานะเจวันห้องนอนกูม้วนเราถ่าชี้เหอะเรากู้เดลงหลักเทียยอเจยม้วนถ่าลูลูนี่นอนโตเสด็จโตน้องซื้อเอจะให้เตียตูชิเนียเรากู้ห้องชิโอริจานะเป็ดชิยัวเดียชิซ้าชิถั่วให้ส่วนเด็กเป็ดจะเกจม้วนเนาะอย่าชิยงจะเป็นชิเจ้าเราจะเน้นห้องนี้เนาะนึกชิยงดาวเรายังยงเจ้าตูเนียเรายังเหมือนเขาจะหมดโตเกิดเทตโตชิโตใช้เลยยาตอนเดยี่มั่วลูกก็ชอนโต